บาทตามระยะ Facebook ปัญญาไอ้ลู่ตามระยะเลขโทรศัพท์0983636979 0782888464บาทสมอคุณបាទសូមជំរាបសួរពុកម៉ែបងប្អូននៅក្នុងប្រទេសក្រៅប្រទេសទាំងអស់ដែលស្នាក់ស្លាញ់យំចូលចិត្តតាមដាន channel YouTube របស់ខ្ញុំបាទខ្មែរមេជីកលីតែងតែបង្ហោះរៀបរាប់ទៅនឹងជំនឿបាទព្រហ្មញ្ញសាសនាដែលជាជំនឿតាំងពីយូរលង់មកហើយតាំងពីដូនតាយើងជំនាន់10ជំនាន់20ហ្នឹងតាំងពីណាមកអីបើនិយាយចំទៅថ្ងៃហើយនេះគឺជាដើមរៀនខែហ្នឹងគឺយើងហៅថាដើមឆ្អឹងមន់យើងកំពុងតែមើលតាក់តោនឹងបញ្ញាក្អែកទាំងអស់ហើយកំពុងតែមើលស្បូវទៀតនេះមានស្បូវបងប្អូនបងប្អូនមានស្បូវមានទៀនខាត់ធំធំតែអត់មានបញ្ញាក្អែកសោះមានវัวមើលមិនស្មើបញ្ញាក្អែកតើតោមកឃើញឡើងភ្លឹងមកនេះស្បូវនេះហៅស្បូវឃ្លាំងស្បូវឃ្លាំងអញ្ចឹងស្បូវឃ្លាំងបញ្ញាក្អែកស្បូវឃ្លាំងក្រងស្បូវឃ្លាំងបងប្អូនធ្លាប់ជួបអីបងបងណោះមានបងបងណាធ្លាប់ជួបក្រងស្បូវឃ្លាំងបញ្ញាក្អែកដើមស្បូវឃ្លាំងមានធ្លាប់ជួបអត់ហ្នឹងហើយបើធ្លាប់ជួបចែកខ្ញុំប្រើផងខ្ញុំសុំចែកណាដោអីក៏ដោទេហ្នឹងហើយតែខ្ញុំមានខ្ញុំអាចចែកលេខដោនេះបានហ្នឹងហើយនេះគឺស្បូវឃ្លាំងស្បូវឃ្លាំងក៏ដូចជាបញ្ញាក្អែកដើមស្បូវឃ្លាំងណាហ្នឹងហើយដល់មកបងបងណាមានចាំតេមកខ្ញុំមកខ្ញុំប្រាប់ពីរបៀបរបបរបស់វាហើយមកដឹងហើយក៏ដឹងទៅចោះបើអ្នកមិនដឹងតេមកអាចប្រាប់បានហ្នឹងហើយអីយ៉ាយើងមកឡាយនេះទៀតឃើញបញ្ញាក្អែកហើយនេះគឺបញ្ញាក្អែកណាពុកម៉ែបងប្អូននេះជាបញ្ញាក្អែកនេះមើលហើយសឹកស្លឹកបញ្ញាក្អែកបញ្ញាក្អែកនេះគឺបញ្ញាក្អែកដើមសង្កែសង្កែគឺពាក្យថាសង្កែគឺពូកែយើងនិយាយតាមពាក្យជួនទី1សង្កែទី2បើយើងនិយាយទៅតាមធរអាយើងនិយាយទៅតាមគ្រប់ជប់សួរលោកគឺថាសង់សង់ក៏មាន2ណាសង់សង់ក៏មាន2សមត្ថសង់និងអរិយសង់ហ្នឹងហើយហើយដល់ពេលបញ្ញាក្អែកមាន2ដូចគ្នាណាបញ្ញាក្អែកមាន2ដូចគ្នាសង្កែនិងសង្ខរណាគឺពាក្យដូចគ្នាបងម៉ែបងប្អូនហ្នឹងសង្កែនិងសង្ខរអា2ដូចគ្នាអញ្ចឹងអីបញ្ញាក្អែកសង្កែមានក្រងហ្នឹងបងក្រងឡយបញ្ញាក្អែកមានបងក្រងហ្នឹងមិនលេងឡយពិសេសណាបញ្ញាក្អែកហ្នឹងឡោមែនតើបញ្ញាក្អែកមានបងក្រងអញ្ចឹងហ្នឹងហើយអញ្ចឹងបញ្ញាក្អែកនេះគឺសង្កែនិងសង្ខរអូមានតែមួយគឺសង្កែប៉ុន្តែគេប្រើពីរសង្កែនិងសង្ខរសង្កែនិងសង្ខរសង្កែគេប្រើបានទៅលើខាងការពារបើយើងនិយាយភាសាអាមាត់ប្រភេទពួកបាញ់បោះណានេះខ្ញុំល្អតែមើលយ៉ាងផ្លុកមកហើយស្បងក្រងទៀតឡយហ្នឹងហើយឡយអញ្ចឹងសង្កែនិងសង្ខរនេះគឺយើងប្រើបានទៅលើខាងសង្គ្រាមឬក៏យើងប្រើទៅខាងស្បែកស្វិតណាពួកម៉ែបងប្អូនខាងស្បែកស្វិតព្រោះមិនបានខ្ញុំហ៊ាននិយាយថាសង្កែប្រើទៅលើខាងស្បែកស្វិតពីដើមឡើយខ្ញុំធ្លាប់ផុសដំបូងការ channel YouTube របស់ខ្ញុំនៅអាចាស់មិនទាន់ខូចទេណាអាខ្មែរមេជីក HD ហ្នឹងការមិនទាន់ខូចគឺខ្ញុំផុសមានលោកពូម្នាក់នៅខាងសហរដ្ឋអាមេរិកហេកាលហ្នឹងនៅអាមេរិកនៅបារាំងហ្នឹងគាត់តេមកខ្ញុំគាត់ប្រាប់ខ្ញុំថាអឺជំនាន់ស្មួយឯងប្រើច្រើនណាបញ្ញាក្អែកណាមានតាំងពីអង្គរងមានតាំងពីនេះតាំងពីនោះច្រើនណាជំនាន់ពូគេលបីបំផុតដល់បញ្ញាក្អែកដើមអាស័យហ្នឹងហើយលបីដល់បញ្ញាក្អែកដើមអាស័យអញ្ចឹងពូមានបញ្ញាក្អែកដើមអាស័យក៏ជំនាន់ពូហ្នឹងហើយបញ្ញាក្អែកដើមអាស័យហើយនឹងប្រភេទបញ្ញាក្អែកដើមសង្កែជួយនេះវល់ចាក់នេះគឺប្រភេទមែនទែនណាបងប្អូនហឺបញ្ញាក្អែកហឺវល់ហ៎ហឺបញ្ញាក្អែកហឺវល់មែនចាក់មកអូមកជុំហូបមិនហូបមកនេះហូបមកជុំហើយនេះមកដល់នេះទៀតនេះមកចេញនេះទៀតហឺវល់នេះអូវល់ណាក៏អត់ឃើញអញ្ចឹងអូវល់ចូលហ្នឹងហ្នឹងវាស៊ីជាមួយបញ្ញាក្អែកហ្នឹងឯងស្មានហឺបាទនេះមិនធ្វើបញ្ញាក្អែកមែននេះស៊ីស៊ីលុបសាច់មកស៊ីលុបសាច់ស៊ីលុបសាច់អញ្ចឹងគាត់ថាបញ្ញាក្អែកដើមសង្កែការជំនន់គាត់ប្រើគាត់ថា
ก็เพลิงประกายขมุยกลายจนนอนอมเธอปุลปอลลุนน้อยก็ท่ากับเพลิงบังมาเชิงงานอยู่ขี้อ่ะอัดอัดจ้าเลยมาทำบังเฮ้ยก็ท่ามาดาเลนจบเบอร์เกดาเลนจะทำบอลนั่งกินเล่าใบเล่ากับยืมมาท่ามาทำมามามานี้อัดไอ้ยัยก็ท่าไอ้ใดทำมากับบัดไอ้ทำมามาละเมอมาละอัลจังยังจังอ่ะ ก็ทำมาละเมอมาละอัลกลับไปยังแต่ตรงกลับไปยังนั่งไงเจอแต่กลับมาละอัลแต่ตัวหนึ่งปัญญาการตามสกายเขาก็แผลเยอะยังทางก็เขาก็ทางขโมยเอ็มซียังมาปัญญาการตามสังกาด้วยขโมยเพอสังกาด้วยขโมยยังดังเลยท่าตามสังกาด้วยฝีคลั่งอปปันนะเบียร์เบียนไปยาวโดยท่าไปละอ้อเพอปันนะขโมยเพอขโมยดังเลยปัญญาการจังนั่งไง เราไปยังยังเพียกกว่าทั้งอมมือเราตอนนั้นอยากไอ้สังกายในทางนี้ทางยมสบู่นะอยากไอ้สังกายพอเราปนปนโกเชิงเราจะนอนอมบุพพะนะขโมยอยากไอ้สังกายบ้านหมดเมื่อยหมดเมื่อยตู้ตู้ยังใจเฮ้ยจังอ่ะจังยังก่อนจังเพียบุกไม้บุกโอนเนี่ยจังเหมือนสันบุกไม้บุกโอคลาจังฉลาดเพียบ้านจำเดียวอยากไอ้ดำตีบดำกักจ้าดำพิงดำสไวมาใช่เดี๋ยวอยากไอ้ดำสังกายจะฉลาดเพีย โอเคพวกยมบาลมันยังเห็นทางจังพวกมีนอมเลยตั้งไงเนื้อปลาลังในกระเตียวแผลยมทายเฮาปัญญาไอ้ดำสังกายนั่งจังไปยังเมียนเฮายังกำสระอิศัยนะสระกำสระอิศัยบ่บ่บ่นาทายไปยังเฮาปัญญาไอ้ยังกระโดงเฮาปัญญาไอ้ดำสไตล์ปัญญาไอ้ดำเลียปัญญาไอ้ดำสายัดบ้านเดี๋ยวฉลาปัญญาไอ้ดำสังกายนั่งยมกระทาสังกายมันปะปะเฮาเลยนะประมาณพ้นยมกระทามันปะปะเฮาปัญญาไอ้ดำสังกายยังไอ้เฮาบ้านจังยังยังสังกายนั่งฉลาจีบอังปัจจัยเมียบาลังปิด ปองเมียบาลังปิดมีในท่าปิ้งปองปิ้งเนี่ยจิตตู้ตื้อยืนโยงเหมือนสนอยบองบองเธอออสัตย์มั้งยมจอยบองบองหนอเพอปองจังเมียบาลังปิดจะต้นน้ำปัญญาไอ้มูจุ่มนวลนะเพอปองจังเมียบาลังปิดกำเพอปองจังเมียบาลังกาชุกอันนั้นยมตามบองมวยบองกับเพียบยมได้ยังยมยมเยอะตามก็ได้มูลฮัตไอ้บ้านมันจังไอ้เพอปองจังเมียบาลังปิดก็ท่า เบอร์ประจันเยอะมันมุ่งนี่คือทางเบอร์ประจันเยอะประจันปุ๊บจะทางปิ้งมองปองปิ้งปองทมนะครับกับเพอร์พิซซ่ามาทางปองทมนะนั่งไงจังละโอมันเต้นแต่ตอนนั้นประจันเยอะประจันปิ้งปันท้ายไปคลาดยืนโยงตามสัตว์เชื้อใส่ปัญญาการยืนตูดไปใครไปยืมไอ้เพอร์ประจันปิ้งบ้านนั่งยืนเธอทำมาปองประจันเยอะได้ปันท้ายประจันการชุกเตอร์นั่งไงโอเคเอาไปให้แต่ตอนนั้นปองการนำไปยืนสร้างจริงจริงลูกเรียงมาให้กลมท่าลายประจันปิ้ง สบายยืมเหมือนตัวหลังสร้างบ้างยืนนั่นแต่กระดบยืนนั่นแต่โบเชียยืนนั่นแต่เมียนจำเนื้อเจ้าตัวนำยืนสร้างคืออายุมันเป็นจำเนื้อเนี่ยนั่นเมื่อหือจับอะหือหือนี่สีคลังหือสีคลังมันเต้นหือคือคลังอะหือเป็นยาวน้องจอบบองเพลินจังนะนั่นไงเฮ้ยสกายนั่งยมบองบองเพลินสังกายเอามีนสังคอเด็ด เออปัญญาใส่สังคอมุดยึดสังคอนั่งกูกาเด็กขึ้นอย่างเต็มการเธอสังเกตจะเต็มการจังพิชาไอจะได้มันเตอร์จังเหมือนเมียนปีจังอ่ะเป็นเมียนสังกายจังสังคออย่างบ้านปีจังฉะเพอปีอังเพอปัญญามีหนึ่งปีอังโอเคจังเตอร์สีซองยืนสลายได้จังเบียแซบซ้อมจังเตอร์นั่งไงจังสีซองเล็บบองบองโอเคเนี่ยนะก็ท่าโอเคก็โอเคมันโอเคก็มันโอเคเตอร์จังนะนั่งไง จะอยู่กับบ้านเราบ้านบ้านเราไปย้อนบ้านเราไปตอนนั้นไงบ้าไอ้เขาเตยจะนัดสมัครเชียร์ไซน์หนึ่งนะหนึ่งโอ้ดอซีซีอันนั้นเต้นหมอหลังไงสมองคุณชันแม่ปุ๊กไม้บงปอนอ๋อแต่ขนมประเทศนั่งกลางประเทศได้แต่ตามด้านนะโอ้นี่จะมีวัวจะทุกชนิดวัวจะเลี้ยงคนหนึ่งงานจำท็อปจะโอ้เขยจ้ะหนึ่งไงขอบคุณชันแม่ปุ๊กไม้บงปอนอ๋อตามนั้นนะบ้านสมองคุณสมจมเยียบดี